শুরুটা ভাইয়া দিয়া হলেও আলহামদুলিল্লাহ এখন কিন্তু সে আমার শখের বেড়া। মুরগি খায় ধান, সুপারির সাথে পান, এদিক ওদিক কি দেখছো? তুমিই আমার জান। ঘুরে ফিরে সে আপনার কাছে আসি, তবুও কি আপনি বুঝেন না আপনি যে আমার দুনিয়া? मैं तो गोल मटोल मेरे दुबले पिया, मैं तो तरसे दिल आके मिल मुझको क्यों तड़पाता। Ladies and gentlemen, welcome to the Festival of Colors. Wishing you all a very happy Holi. सुनो तारू चूड़ियों पर नाम हमर सड़ी, अनदेखा अनजाना सा बंगला सा दीवाना सा, जाने वो कैसा हो। रात का नशा अभी आँख से गया। ক্ষতি নেই যদি সোহাগী ছোঁয়া কেউ কাছে এসে রং দিয়ে যায়। आगे से रंग डाल बिवर जी, पीछे से रंग डालो। আচ্ছা पीछे की अरे कस के अरे कस के नशा प्यारे नशा सबसे नशीला है, जिसे देखो यहाँ वो हुस्न की बारिश। আমার খুব ইচ্ছে করে জানগো তোমার সাথে থাকতে। আমি ময়রা যেতে রাজি আছি, কিন্তু আপনাকে ছাড়তে আমি রাজি না, কারণ আমি নিজের চেয়েও বেশি আপনাকে। আমরা অল্প বয়সে বিয়ে করছি দেখা আমাদেরকে পৃথিবী থেকে সরাই দিতে চান? তাহলে একটা কথা আজ এই রাতে তুমি আমারই সাথে, তোর খেলা দিন গিয়েছিল হয়রানি সই। मैं तो तुझे एक भी पल छोड़। कब आएगा वो दिन जब हमारे भी छोटे छोटे बाल बच्चे होंगे बाबू?